여기 70년이 넘게 사용 중인 전설의 효과음이 있습니다. 여러분이 살면서 100번은 듣게 될 비델름의 비명소리입니다. 이 비명소리는 1951년 영화 북을 울려라에서 처음 사용됩니다. 그러던 중 캘리포니아 USC 영화대학 학생들이 우연하게 똑같은 비명소리가 여러 영화에서 들린다는 것을 눈치채게 되죠. 그들은 영화 페더강의 전투에서 이 비명소리를 듣게 됩니다. 비명소리를 지른 캐릭터의 이름을 따서 비델름의 비명이라고 이름을 지었습니다. 그들 중 한 명이 벤 버튼의 동창이 제작한 영화의 음량 담당이 되는데요. 그는 이 비명소리를 친구들을 위한 일종의 이스터에그로 영화에 삽입합니다. 그 영화가 바로 스타워즈입니다. 이후 벤 버튼은 음량 감독으로 계속 일하면서 인디아나 존스, 스타워즈 후속작이 이 비명을 사용하게 되죠. 그 결과 다른 감독들도 이 소리를 밈처럼 사용하게 됩니다. 이렇게 퍼져나간 비명소리는 지금까지 70년이 넘게 세계에서 가장 많이 사용하는 음량 효과음이 됩니다. 더 재미있는 영상을 원하신다고요? 그러면 구독과 좋아요, 알림 설정 부탁드립니다.